랩이나 비닐 아직도 사용하시나요? 귀찮고 환경에도 부담되죠? 여기 모든 고민을 해결해 줄 실리콘 뚜껑이 있습니다. 저도 매번 남은 음식 랩 사고 찌그러지거나 얼룩져서 불편했는데요. 요건 어떨까요? 제가 아끼는 이유 지금부터 알려드릴게요. 첫 번째 장점, 완전 밀폐력. 다양한 그릇 위에 쓱 눌러 넣으면 뽁 하고 밀폐돼요. 두 번째, 고열 냉동 모두 오케이. 전자레인지에 돌리거나 냉동실 보관, 심지어 오븐 최대 온도 200도까지도 사용 가능해요. 세 번째, 친환경 비용 절감. 일회용 랩 대신 매번 세척해 사용하니 쓰레기 크게 줄고 장기적으로 돈도 절약됩니다. 분리수거 부담도 적고요. 네 번째, 편리한 청소와 보관. 식기 세척기 가능하고 접어서 보관도 쉬워서 공간 차지 안 해요. 랩 없이 음식 보관 실리콘으로 시작해보세요. 친환경 밀폐 편리성까지 잡은 실리콘 뚜껑 써본 사람만 알아요.